নিজর গিনত্তু হাই ন ফারেদ্দে ইবারে দিয়ে। ইন ফরি যাই, অডে অফিসত বইয়েরে কলম দি গুতাই গুতাই আরেকজনর লাই দিয়ে দে, ইনত্তু হাডি হাডিয়েরে দুর্নীতি গরি হাবি লাগবে। আর আঁরার দেশর মানুষ উগ্গা ঘড়ি চুররে যেদ্দুর অপরাধী মনে গরে, কুটি কুটি টিঁয়া চুরি গরে দে উনরে দেইলে সালাম গরে। ইন হতা এক্কানা ন বুঝে। বাজারত উগ্গা ঘড়ি চুর ধরা হাইয়ে, তে কি চুরি গরি কি দে, 250 টিক্কা উগ্গা ঘড়ি। এই ফিছদি আত বান। তমল্লা বান, আত বাঁধিয়েরে মার এবার, চুর চুর হই, মাথার চুলর দক আঁচি দি, মোবাইল গরি ভিডিও ছাড়ে। আর যেত্তে বড় ম্যানেজার আইস্যে, অফিসার আইস্যে, স্যার, স্যার। অথচ ইতে 250 টিক্কা চুরি গরি দে। আর ইতে এক কলমর গুতায় কুটি কুটি টিঁয়া জনগণর হক চুরি গরি দে। ইতারে সালাম দেনি, 250 টিক্কা চুরি, ইতারে মারিয়েরে চাইট্টা গরি দিছে। তে এডে হত শান্তি। অধিকার আল্লায় দিয়ে দে। এমনকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তো কিয়ামত ফইয্যন্ত লাই অগ্রিম ঘোষণা গরি দিয়ে দে। এই কোটিপতি, শিল্পপতি, এই এমপি, মন্ত্রী, মনফুর, মনফাইভ, এই পৃথিবীর সমস্ত মুফতি, মুহাদ্দিস, মুফাসসির, যত পৃথিবীর মধ্যে ক্ষমতাবান হ, টিঁয়াওয়ালা হ, যেদুক্কুন আছস, আমি বিশ্বনবী ঘোষণা দিলাম, আনতা ওয়া মালুকা লি আবিকা, কিয়ামত ফইয্যন্ত তুই সহ তোর সমস্ত সম্পদ বাফর ঠেঙর তলে দিয়েরে আঁই নবীয়ে গোলাম বানাই দিলাম, যা। না, এনে হইয়ে দে নাকি? পাওয়ার তো আল্লায় দিয়ে, রসুলে দিয়ে। এতল্লাই মা বাফে অনেক কিছু সন্তান অলরে শাসন গরিবল্লা হইবো, কিন্তু হনোদিন ফোয়ার অধিকার নেই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরন। আল্লায় নিষেধ গরি দিয়ে দে, ফালা তাকুল লাহুমা উফ। দুই। 3 নম্বর, ওয়ালা তানহারহুমা। মা বাফরে ধমক ন দিও। বউত ফোয়া আছে। বাফে টেলিফোন গরি, "ফুত হডে?" হদ্দে, "আঁই না।" "হডে যাবি দে?" "কামিরাবাদ যাইয়ুম।" "আল্লাহ, হতা গ্যাস্ট্রিকর ওষুধ আনিস না?" "ন ফারিগিয়ুম।" ফোয়া শুধু আঁই নে? আর কিয়রে হই ন ফারস? টিঁয়া গুন দেহা যার না? এই যে হতা হই, ধমক দি দিয়েরে, গেটগেড়ে গেটগেড়ে বেড়াইতে যা। বেচারি বুড়া মা, অসুখ, বুড়া দে ন জানে দে, স্যান্ডেল এক্কান জাগাত আরেক্কান ঠেঙত দিবে। ঠার ন হবে। ফোয়া দেখে উল্লো কেন হনিক্কে যায়। এই স্যান্ডেল নিতে যাই না। হতা হঅর দেইল্লা গরি। আল্লাহ কি হঅর দে? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কুল্লু উম্মতি ইয়াদখুলুনাল জান্নাতা ইল্লা মান আবা। قيل من أبى يا رسول الله؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب زدني علما، رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني، واحلل عقدة من لساني، واحلل عقدة من لساني يفقهوا قولي. الحمد لمن قدر خيرا وخبالا. الحمد لمن قدر خيرا وخبالا، والشكر لمن صور حسنا وجمالا. والشكر لمن صور حسنا وجمالا. فرد صمد عن صفة الخلق بريء. رب أزلي خلق الخلق كمالا. لا ضد ولا ند ولا حد لمولى، الآن كما كان ولم يلق زوالا. الآن كما كان ولم يلق زوالا. لا إله إلا الله، لا إله কিরে আওয়াজ ছোট কা? ইয়ান জব্বর সাব হুজুর রহমতুল্লাহ আলাইহির এলাকা নয় নি? সামনে জাগা আছে দে হালি ফুরাই সামনে। বাইরর মেহমান যারা আইস্যে তারা দেইলে অপছন্দ গরি। সামনে জাগা ফুরাই ফেলন, জাগা হালি তাইলে ফিছদি তো মানুষ আয় ফিছদি বইত পারে। কাজ জিকির গরন বড় আওয়াজ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা। حسبي ربي جل الله، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله، حسبي ربي، ما في قلبي غير الله، نور محمد صلى الله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم، صلى الله عليه وسلم، صلى الله عليه وسلم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, ঐতিহ্যবাহী লোহাগাড়া উপজেলাধীন বড় হাতিয়া তৈয়বের পাড়া একতা সমাজ কল্যাণ সংস্থার ব্যবস্থাপনায় 19তম তফসিরুল কোরআন মাহফিলর এ পর্যায়ে মঞ্চ উপবিষ্ট আজিয়ার মাহফিলর সম্মানিত মুআজ্জাজ মুকাররম সভাপতি, মুহিব্বে মুহতারাম, ওয়াজিবুল এহতারাম হযরত মাওলানা আব্দুল মান্নান শামসি সাহেব, সম্মানিত সুযোগ্য অধ্যক্ষ কাঞ্চনা আনোয়ারুল উলুম ইসলামিয়া সিনিয়র মাদ্রাসা, সাতকানিয়া, চট্টগ্রাম, এবং উপস্থিত আছন অত্র এলাকার মান্যগণ্য ব্যক্তিবর্গ, বিশেষ গরি আজিয়ার মাহফিলর সম্মানিত প্রধান মুফাসসির, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কোরআন, আঁর অত্যন্ত মহব্বতর শ্রদ্ধেয় বড় ভাই, বিশিষ্ট ইসলামিক স্কলার জনাব হযরত মাওলানা মাহমুদ হাসান সাহেব দামাত বারাকাতুহুমুল আলিয়া হাফিজাহুল্লাহু তাআলা, ইনশাআল্লাহুল আজিজ যথাসময়ে প্রধান মুফাসসিরর গুরুত্বপূর্ণ তাফসীর মাহফিল প্রাঙ্গণর মধ্যে উপস্থাপন অইবো। আঁর আগেদি অত্যন্ত গুরুত্বপূর্ণ বয়ান আজিয়ার মাহফিলর সম্মানিত সভাপতি আঁর ভাই জনাব মাওলানা আব্দুল মান্নান সাব, তে অনরার সামনে বয়ান গরিবি। যা বয়ান অইয়ে, সামনে অইবো, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই বেশি লম্বা বয়ান ফাইত্তাম ন, দরহারও নাই। আজিয়ার মাহফিলর মধ্যমণি প্রধান মুফাসসির উপস্থিত আছইন। মাহফিল পরিচালনা কমিটির পক্ষত্তুন উগ্গা বিষয়বস্তু নির্ধারণ গরি দিয়ে, হুকুকুল ওয়ালিদাইন, ফিতা-মাতার হক সম্পর্কে কিছু আলোচনা গরি। সেই হিসাবে আঁই কোরআনে মজিদর দুয়া আয়াতে কারিমা অনরার সামনে তেলাওয়াত গরি। আল্লাহ পাক রব্বুল আলামিন কোরআনে মজিদত বয়ান ফরমার, وقضى ربك ألا تعبدوا إلا إياه। হে আমার হাবিব, অনে অনর উম্মত অলরে এই মেসেজ, এই বার্তা, এই সংবাদ, এই খবর ফোঁছাই দন যে অনর রবে এ হতা সিদ্ধান্ত গরি ফেলাইয়ে, অনর রবে নির্দেশ জারি গরি দিয়ে, আল্লাহর পক্ষত্তুন চূড়ান্ত সিদ্ধান্ত, ফাইনাল ডিসিশন নির্ধারিত অই গিয়ে। কি? ألا تعبدوا إلا إياه। এক আল্লাহ ছাড়া আর হনো কিয়ার এবাদত গরা ন যাইবো। এবাদতর মালিক কেবলমাত্র হন? অইন্য এলাকার মানুষত্তুন অনরার এলাকার মানুষত্তুন এক্কা ডিফারেন্স বেশ কম অওয়া ফরিবো। অনরা অইলান দে কুতুবর দেশর মানুষ, কুতুব, কুতুব, অলির দেশর মানুষ। আল্লাহর নাম্মান আরেক্কা বড় গরি কেন হইলে ন অয়? এবাদতর মালিক হন? আল্লাহ ছাড়া পৃথিবীত আর হনিকিয়ার এবাদত গরা যাইবো না? এবাদত মানে কি? নমাজ ফরন। এবাদত মানে কি? রোজা থাহন। এবাদত মানে কি? হজ গরন। না, ইন এবাদতর প্রকার। এবাদতর অর্থ কি, মানে কি? এবাদত অর্থ অইয়ে দে إظهار غاية التذلل। বন্দার দ্বারায় কিছু নয়, যা অয় আল্লাহর পক্ষত্তুন অয়, ইয়ানর প্রমাণ দঅনর নাম এবাদত। বিশ্ববিখ্যাত মুফাসসির আল্লামা কাজী সানাউল্লাহ পানিপত্তি রহমতুল্লাহি আলাইহি তার লিখিত তাফসীর গ্রন্থ তাফসীরে মুজহেরিত এবাদতর মানি বয়ান গরেদ্দে, এবাদত হয় দে التذلل والافتقار لمن له الحكم والاختيار। এবাদত মানি বন্দা দুর্বল, আল্লাহ সবল, ইয়ানর পরিচয় দঅন। এবাদত মানি বন্দা অইয়ে দে অপারগ, আল্লাহ সব কিছু গরে, এ হতানর প্রমাণ দঅনর নাম এবাদত। এই যে আঁরা নামাজ ফরি, নামাজ ইয়ান এবাদত। নামাজর শুরু অইতে শেষ ফইয্যন্ত শিক্ষা কি? বন্দা সারেন্ডার গরের, বন্দা দুর্বল, বন্দা অপারগ, বন্দার সমস্ত মান সম্মান, টিঁয়া ফইসা, ব্যাংক ব্যালেন্স, ক্ষমতা সব কিছু আল্লাহর গোলামির সামনে বিলীন গরি দঅন, ইয়ানর নাম এবাদত। এই এবাদত ইয়ান কেবলমাত্র গরা যায় দে হার? ঈসা আলাইহিস সালামরে যেত্তে আল্লায় আসমানত তুলি ফেলাইয়ে, দীর্ঘ 600 বছর ফইয্যন্ত আসমানল্লয় জমিনল্লয় হনো সম্পর্ক ন আছিল। বুখারী শরীফ প্রথম খণ্ডর সর্বশেষ হাদিস অইয়ে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, ঈসা আলাইহিস সালামরে আল্লায় আসমানত তুলি ফেলনর ফরে এবং রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবুয়ত প্রাপ্তি অন ফইয্যন্ত মাঝখানে সময় অইয়ে দে 600 বছর। বিশ্ববিখ্যাত দার্শনিক, বিশ্ববিখ্যাত আল্লাহর ওলি আল্লামা ইমাম ফখরুদ্দিন রাজি রহমতুল্লাহি আলাইহি তার লিখিত তাফসীর গ্রন্থ তাফসীরে কবিরত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নবুয়ত প্রাপ্তি এবং ঈসা আলাইহিস সালাতু ওয়াস সালামর আকাশর উত্তোলনর মধ্যবর্তী সময় নির্ধারণ গরি দে 581 বছর, 581 বছর। এই সময় ইয়ানর মইধ্যে মানুষ এবাদতর মালিক হন ফরাই ফেলাইয়ে। যার সামনে যিয়ান আছে ইয়ানর এবাদত গরে। নিজর হাতে মেডি দি বানাই বানাই মূর্তির এবাদত গরে, গাছর এবাদত গরে, লতার এবাদত গরে, বানইয়া আল্লার হতা বেগ্গুনত্তুন ফরাই গিয়ই। যারগুনতে বানাই বানাই আলাদা আলাদা দিনত আলাদা আলাদা মূর্তির ফুজা গরে। শীতকালে যিবা খোদা যিবার এবাদত গরি, গরম হাল আইলে শীতকালে আজি নুমাল তুলি রাহা, ফানি বা তুলি রাহা দিবা। قبیلے قبیلے کے بت ایک جدا تھا، کسی کا ہبل تھا، کسی کا صفا تھا۔ আলাদা গুষ্টিত আলাদা খোদা, শিকদারর খোদা উগ্গুয়া, চৌধুরীর খোদা আর উগ্গুয়া, এভাবে চলেদ্দে দীর্ঘ 600 বছর পর্যন্ত। ডক্টর ইকবাল ইয়ানর ইতিহাস বয়ান গরেদ্দে। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। আজব রঙের দুনিয়া ছিল, আমরা নাহি আসতে হেতা। কেউ করিত ফাতর ফুজা, কেউ ফুজিত বৃক্ষলতা। সাকার বুতের নইলে ফুজা, লোকের মনে ফেত ব্যথা। মানত না কেউ দৃশ্যহীন ঐ আকারবিহীন খোদার কথা। গাছ ফুজা, বাঁশ ফুজা, লতা ফুজা, সূর্য ফুজা, চন্দ্র ফুজা, সব কিছু গরের। ঠিক সেই মুহূর্তে তামাম পৃথিবীর মইধ্যে একত্ববাদর দাওয়াত লই তামাম পৃথিবী অশান্তি যুগ ইয়ানর নাম উপাধি ফাইয়্যে দে আইয়ামে জাহেলিয়ত, অজ্ঞতার যুগ, বর্বরতার যুগ, অন্যায়ের যুগ, মিথ্যার যুগ, জেনা ব্যভিচারের যুগ, দুর্নীতির যুগ, সুদ ঘুষের যুগ। এই যুগ ইয়ানর মইধ্যে তামাম পৃথিবীরে আলোকিত গরিবল্লাই, অন্ধকার পৃথিবীরে আলোকিত গরিবল্লাই, জুলুমে ভরা পৃথিবীত ইনসাফ প্রতিষ্ঠা গরিবল্লাই, মিথ্যায় ভরা পৃথিবীত সত্যরে প্রতিষ্ঠিত গরিবল্লাই, অন্যায়ে ভরা পৃথিবীত ন্যায় প্রতিষ্ঠা গরিবল্লাই, নারী অলরে নির্যাতন গরেদ্দে সেই নারী জাতির যথাযথ ইজ্জত সমাজত প্রতিষ্ঠিত গরিবল্লাই আল্লাহ পাক রব্বুল আলামিন তামাম পৃথিবীরে পুনরায় জীবন দান গরিবল্লাই রবিউল আউয়াল মাসর 8 তারিখ, 9 তারিখ, মতান্তরে 12 তারিখ, এপ্রিল মাসর 20 তারিখ, 570 খ্রিস্টাব্দ, জ্যৈষ্ঠ মাসের 1 তারিখ, 628 বঙ্গাব্দ, মক্কা নগরীর কুরাইশ বংশত বাবা আব্দুল্লাহর অরশত মা আমেনার গর্ভত সুবহে সাদেকর টাইমত, রাইতর শেষ ভাগ দিনর শুরুর ভাগ, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তামাম পৃথিবীর লাই রহমত হিসাবে দুনিয়াত আগমন ঘটাই, অন্যায়ের বিরুদ্ধে মাত্র 23 বছর নবুয়তি জিন্দেগিত তামাম পৃথিবীত ন্যায় প্রতিষ্ঠা গরিগে, মিথ্যার বিরুদ্ধে সত্য প্রতিষ্ঠা গরিগে, জুলুমর বিরুদ্ধে ইনসাফ প্রতিষ্ঠা গরিগে এবং শিরিকর বিরুদ্ধে তৌহিদরে সমাজত প্রতিষ্ঠা গরিগে। সুবহানাল্লাহ। তাহলে ইমানর মেইন প্রথম গুরুত্বপূর্ণ পার্ট অইয়্যে দে এবাদতর মালিক কেবলমাত্র হন? আল্লাহ যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুল অলর প্রথম নম্বর দাওয়াত অইয়্যে দে উবুদুল্লাহ। উবুদুল্লাহর মানি অইয়্যে দে, তফসিরে জালালাইন শরীফত উবুদুল্লাহর মানি গরেদ্দে আই ওয়াহহিদুহু, আল্লাহর এবাদত গরন মানি আল্লাহর একত্ববাদে বিশ্বাসী অইয়েরে এবাদত গরন। সমস্ত নবী রসুল আল্লাহ যুগ যুগ ধরি ফাটাইয়্যে। কি হইয়্যে? সমস্ত নবী অল নিজ নিজ গোত্রর হাঁছে যাই মেসেজ, প্রথম দাওয়াত কি দিয়্যে? ولقد أرسلنا نوحا إلى قومه فقال يا قوم اعبدوا الله. وإلى عاد أخاهم هودا قال يا قوم اعبدوا الله وإلى ثمود أخاهم صالحا قال يا قوم اعبدوا الله. وإلى مدين أخاهم شعيبا قال يا قوم اعبدوا الله. اعبدوا الله، اعبدوا الله। সমস্ত নবী অক্কলে জাতিরে দাওয়াত দিয়ে দে প্রথম ইবা, এবাদত গরো আল্লাহর। তার মানে আগদি আল্লাহর একত্ববাদে বিশ্বাসী অই সেই এক আল্লাহর এবাদত গরো। ইয়ান আল্লাহর সিদ্ধান্ত, হনিক্কেত্তুন ইয়ানত যদি গড়বড় তাহে দে অয়, ইয়ানত যদি হনিক্কেত্তুন ত্রুটি তাহে দে অয়, ইয়ানত যদি হনিক্কেত্তুন অপূর্ণ তাহে দে অয়, যাত্তু যেদ্দুর অপূরণ আছে, ইবা এদ্দুর অপূরণ ইমানদার। তাহলে আল্লাহর সিদ্ধান্ত অইয়ে দে, আল্লাহ ছাড়া আর হনিক্কের এবাদত গরা ন যাইবো। 2 নম্বরত আল্লাহ কি হর? وبالوالدين إحسانا। মা বাফর প্রতি ভালো আচরণ গরো। ইন ওয়াজ ফত্তিন অনরা ফুনন। ও মা বাফর ওয়াজ, ওরে বাবা, চোগর ফানি ফরে। ইয়ান এক জিনিস, আরেক্কান অইয়ে দে ফুনিয়েরে সংশোধন অন আরেক জিনিস। যদি মা বাফর হক সম্পর্কে ফুন্নি আয় কোরআনর হতা, হাদিসর হতা, বাড়িত যাইয়েরে যদি মা বাফল্লা হনো ধরনর বেয়াদবি গরি তাইলে, যাইয়েরে যদি আঁই মা বাফত্তুন মাফ লইত ফারগি দে অয়, আঁর ফুনানি সার্থক। আর এনে ফুনিয়েরে এডে হল্লা লাইবো। যে বেশি তো উগ্গা নম্বর দের। ওয়াজ ওডা যে সুন্দর অইয়ে, এদ্দুরিয়ে ওয়াজ। ইয়ানর দ্বারা ফায়দা অইতো না। ফায়দা অইতো দে হঁত্তে, অনে ফুইন্নন, ফুনিয়েরে, অনল্লাই, অনর মাল্লাই মাত বুল নাই দে আজিয়া 3 বছর, বউত ফোয়া আছে দে এইল্লা নিমক হারাম। ফোয়ায় বলে মাল্লাই ন মাতে, বাফল্লাই ন মাতে। শুধু মাল্লাই বাফল্লাই ন মাতে দে ন। ঈদর দিন বউয়ে মারে উদ্দা বাফরে সালাম গরি দে, জামাইয়ে বউল্লাই ন মাতে দে, মাইরগে দে। হদ্দে তোঁয়ারা তোঁয়ারা হইজ্জা বাইজ্জা, আল্লাহ কি এন ঈদর দিন, আঁত্তুন আঁর মা বাফ, আঁর ওর মানে মা বাফ, ইবার ইতারাল্লা আঁর সালাম গরা অয়। এই! তিন্নুয়া দিয়ুম দে। দেইক্কো নি? অথচ কোরআন শরীফত যত জাগাত আল্লায় আল্লাহর হকর হতা হইয়ে, এনে বাজাইয়েরে, লাগাইয়েরে, মুত্তসিল মিলাইয়েরে, আল্লাহ মা বাফর হকর হতা হইয়ে। আল্লাহর হকর হতার ফর ফর হার হতা হইয়ে দে? মা বাফর। কিয়া? হারন কি? ইয়ানর হারন অইয়ে দে, হদ্দে পৃথিবীর মইধ্যে মানুষ আগমন গরিবার মাইধ্যম অইয়ে দে দুইয়ান। এক্কান অইয়ে দে মাইধ্যম ইয়ান, এক্কান অইয়ে দে বাহ্যিক দৃষ্টিতে মাইধ্যম, আর এক্কান অইয়ে দে বাস্তবিক দিক থেকে মাইধ্যম। ইয়ানরে আরবিত হয় দে সববে জাহেরি, সববে হাকিকি। সববে হাকিকি হয় দে বাস্তব দিক থেকে মাধ্যম, আর সববে জাহেরি হয় দে বাহ্যিক দৃষ্টিতে মাধ্যম। আল্লায় আল্লাহর হকর আলোচনা গরনর সাথে সাথে মা বাফর হকর হতা হইয়ে দে কিয়ল্লাই? মুফাসসিরিনে কেরাম অক্কলে লেহেদ্দে, لأنهما السبب الظاهري للوجود। এই মা বাফ অইয়ে দে মানুষ সন্তান পৃথিবীত আগমন গরিবার বাহ্যিক মাধ্যম। অর্থাৎ হনো সন্তান আসমানত্তুন ধুম গরি জমিনত ফরিগিয়ে দে ন, মার মাধ্যমে বাফর মাধ্যমে আইস্যে দে। আইস্যে দে মানে মা বাফে জন্ম দিয়ে দে, সৃষ্টি ন গরে। সৃষ্টিকর্তা হন? কেনগরি সৃষ্টি গরি গিয়ে? ইয়ান লই যদি অনে গবেষণা গইল্লে, পৃথিবীত হনো মানুষ আল্লাহরে মানন ছাড়া থাই ন ফারে। একজন সন্তান মার ফেডত কিভাবে আল্লায় বাঁচাই রাইক্যে, কিভাবে লালন ফালন গরি গিয়ে, ইয়ান লই যদি হনো মানুষ গবেষণা শুরু গরে দে অয়, এক আল্লাহর সামনে মাথা নত গরন ছাড়া দ্বিতীয় আর হনো উফায় ন থাকে। অনে চঅন না? এক ফুটা নাফাক ফানি, যেই ফানি শরীরত্তুন বাইর অইলে উজু গইল্লে ন অইবো, ডাইরেক্ট গুসল ওয়াজিব অই যারগই, গুসল ফরজ অই যারগই, মানে আগাগুড়া শরীর নাফাক অই যারগই। এইল্লা নাফাক ফানি, ইনরে আল্লায় কুদরতি ভাবে এন উগ্গুয়া প্যাকেটর ভিতরে লই গিয়ে দে, যিন পৃথিবীর হনো সায়েন্স, হনো বিজ্ঞানীয়ে আজ পর্যন্ত তারা গবেষণা গরিয়েরে কুল ন ফার, কিভাবে সৃষ্টি অদ্দে, হনোকিয়ে টের ন ফার। আল্লাহ হদ্দে, বন্দা, তুই নাফরমানি গরস যে, كيف تكفرون بالله, কেনে আঁই আল্লাহর নাফরমানি গরস? وكنتم أمواتا, তুই তো পৃথিবীর মইধ্যে নঅদ্দো আছিলি, ثم أحياكم, আঁই আল্লায় পৃথিবীর মইধ্যে তোরে আগমন ঘটাইয়্যি, কেন সুন্দর গরি ঘটাইয়্যি চা, এক ফুডা নাফাক ফানি, বাফর ফিডত্তুন মার রেহেমর ভিতরে, তিন অন্ধকারির ভিতরে আমি আল্লায় এই এক ফুডা নাফাক ফানি ইবারে আঁই জাগা দিই। অন্ধকারি হউয়ান? কি কি? 1 নম্বর, ফেডর অন্ধকারি। 2 নম্বর, রেহেমর অন্ধকারি। 3 নম্বর, রেহেমর ভিতরে স্পেশাল এক্কান পর্দা। এই পর্দা ইয়ানর ভিতরে ওই এক ফুডা নাফাক ফানি ইবারে আল্লায় স্থান দিয়ে। يخلقكم في بطون أمهاتكم خلقا من بعد خلق في ظلمات ثلاث ثم جعلناه نطفة في قرار مكين ثم خلقنا النطفة علقة فخلقنا العلقة مضغة فخلقنا المضغة عظاما فكسونا العظام لحما ثم أنشأناه خلقا آخر فتبارك الله، فتبارك الله أحسن الخالقين. يا أيها الإنسان ما غرك بربك الكريم الذي خلقك فسواك فعدلك في أي صورة ما شاء ركبك. আল্লাহ পাক পরওয়ারদিগারে আলম মানুষ অলরে দৃষ্টি আকর্ষণ গরের, كيف تكفرون بالله। অ বন্দা, নাফরমানি কেনে গরস? সারা রাইত জুয়া খেলা কেনে হস? সুদর খাতাত কেনে নাম লেহালি? ঘুষর খাতাত কেনে নাম লেহালি? আমি আল্লায় কেমন দয়া গরি তোঁয়ারে সৃষ্টি গইর্গি চঅ, এক ফুডা নাফাক ফানিরে তিন অন্ধকারির ভিতরে লই যাই, নির্দিষ্ট স্থানর মইধ্যে স্থানান্তর গরিয়েরে, এই নাফাক ফানির ফুডা ইবারে প্রথমে গুস্তর টুরা, রক্তর টুরা, আবার ইনর মইধ্যে হাড্ডি বেরাই, এডে আবার গুস্ত বানাই দি, স্বয়ংসম্পূর্ণ উগ্গা সৃষ্টি মার গর্ভর মইধ্যে আমি আল্লায় দান গরিগি। আবার যেদিন নাকি দুনিয়াত আইয়ের, মানুষে মনে গরেদ্দে নার্সর হাবিলতি আইস্যে, ডাক্তরর ইনজেকশন আইস্যে। আল্লাহ হদ্দে, না, না, والله أخرجكم, খরাজাকুম নয়, বাবে এফআলত أخرجكم، والله أخرجكم। অ বন্দা, তুঁই নেইল্লো দে নয়, আমি আল্লায় বাইর গরিগি দে। من بطون أمهاتكم, তোঁয়ারার মার গর্ভত্তুন, لا تعلمون شيئا, কিচ্ছু ন জাইন্তা তুঁই। وجعل لكم السمع, দুইয়ান শ্রবণ শক্তি হান দান গরিগি দে আমি আল্লায় নয় নে? والأبصار, দুয়া চক্ষু দান গরিগি দে আমি আল্লায় নয় নে? والأفئدة, অন্তর দান গরিগি দে আমি আল্লায় নয় নে? কিয়ল্লাই? চক্ষু দান গরিগি দে টেলিভিশন চাইবল্লাই নয়, হান দান গরিগি দে গান ফুনিবল্লাই নয়, কিয়ল্লাই দান গরিগি দে? لعلكم تشكرون। আমি আল্লার কৃতজ্ঞতা, শুকরিয়া আদায় গরিবল্লাই। আল্লাহ হদ্দে, বন্দা, তুই দুনিয়াত এনে ন আইয়ি। ইন বেগ্গিন আঁই গরিগি, কিন্তু বাহ্যিক দৃষ্টিতে মাধ্যম বানাইয়্যি দে মার অদ্দে বাফরে। এতল্লাই আঁই আল্লার হক আদায় গরি, পৃথিবীর মইধ্যে সর্বপ্রথম তত্তুন হক আদায় গরা ফরিবো দে অইয়্যে দে মা বাফর হক। এতল্লাই আল্লাহ হদ্দে, وبالوالدين إحسانا। মুফাসসির আল্লামা হদ্দে, لأنهما السبب الظاهري للوجود। এই হারনে আল্লার হকর ফর ফর মা বাফর হক। আর কিছু কিছু মুফাসসিরিনে কেরাম অকলে হদ্দে, আল্লার হকর ফর ফর মা বাফর হকর হতা কিয়ল্লা হইয়্যে? হদ্দে, لأن إنعامهما كانت على سبيل الابتداء। পৃথিবীর মইধ্যে একজন আরেকজনরে দয়া গরে, আন্তরিকতা গরে, দেইত ফারে, মহব্বত গরে, ইন বেগ্গিন অইয়্যে দে 2 নম্বরত। কিন্তু মা বাফে যিন ফোয়ালরে আন্তরিকতা গইজ্জে, ইয়ান অইয়্যে দে পৃথিবীর সর্বপ্রথম আন্তরিকতা। চঅন না নইলে, ফোয়া রাতিয়া হাঁদে দে এডে যদি মায়ে যদি গলাওয়া চিবি ধইল্লে ফোয়া মরি ন যার? আজ ফইজ্জন্ত হনো মিক্কা ফুইন্নন না? ফেশাব গরি দিয়ে দে, মায়ে ফোয়ারে কুলত্তুন আছাড় মারি ফেলাই দিয়ে। হ্যাঁ, এক্কা মোবাইল টোবাইল বেশ বাড়িয়ে দে, ওই মার্কেটত গেলেও মোবাইল চাইতে চাইতে ফোয়ার হবর ন তায়, আঁজি যাগই দে, মারি ন ফেলায় মায়ে। না? কারণ ইবা তো বানাইয়ে দে ইয়ানল্লা। এই ডঁর মোবাইল ইবা বানাইয়ে দে কিয়ল্লা? ইহুদি খ্রিস্টান অক্কলে যেদিন জিনিস বানাইয়েরে মুসলমান অক্কলরে দিয়ে, বুঝা ফরিবো দে এডে অবশ্যই মুসলমানর ক্ষতি আছে, এতল্লা দিয়ে দে। ফিরি মারার দে, ফিরি কিয়ল্লা দিয়ে দে? ফোঁইর উগ্গা বলে চৌধুরীর ঘরত যাইয়ে হদ্দে, আঁরে দুয়া বাই হরহরা ভাত তাইলে দঅ না। হদ্দে বয় বয়, বোয়া গরাইয়েরে এক্কেবারে বাসনত গরি ফুলো, বিরিয়ানি, গরুর গোস্ত, মাছ, ডিম, বেগ্গিন দিয়ে। ইতে বলে হাইয়েরে এক্কেবারে দোয়া গরেদ্দে লাম্বা। আল্লাহ, চৌধুরীরে আরো জুরা গরি দে। রোডত গাড়ি ফুরাই দে, শরীলত গোস্ত ফুরাই দে, মাথার মইধ্যে চুল নাই দে, তালো ফুরা চুল্লিনও ফুরাই দে, ব্যাংকর মইধ্যে টিঁয়া ফুরাই দে, ঘরর মইধ্যে বউ ফুরাই দে, এক্কেবারে দোয়া গরে। চৌধুরীয়ে হদ্দে, তুই এনগরি দোয়া কা গরর ওডা? এদ্দুর লাম্বা। হদ্দে বাজি, মাইনষর হাঁছে ভাতর লাগিলে, মাইনষে দুয়া বাই হরহরা দে দে লবণ ছিটকা দিয়েরে। উগ্গা ফোঁইরে রনে দিন এত আইটেমর তরহারি দিয়েরে ভাত দিয়ন দে। দোয়া ন গরিয়ুম নে তো। হদ্দে তোরে এনে ন দি তো, বেইন্নে বিলাই মুখ দিয়ে দে। تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی، نہیں ملتا یہ گوہر، نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ سبق پھر پڑھ صداقت کا، عدالت کا، امانت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا، لیا جائے گا تجھ سے کام دنیا کی امامت کا۔ মোবাইলর গুনাত্তুন বাঁচো, মোবাইলর গুনাত্তুন বাঁচো। বিশেষ গরি হে যুবক, যারা মোবাইল টোবাইল বানাইয়ে, ইতারা হদ্দিন আঁরার হতা নাই, আঁরা ন বুঝি, ন চিনি। ইতারা হদ্দে, কি হদ্দে, একজন মানুষ এক সপ্তায় যদি 14 ঘন্টাত্তুন বেশি ইন্টারনেটর মইধ্যে সময় হাডায়, আস্তে আস্তে ইবার ব্রেইন নষ্ট অই যাইবো, ফল অই যাইবো। ডেইলি 2 ঘন্টাত্তুন বেশি। আজিয়ার যুব সমাজ তো কি মোবাইলত গেম বাইর দে, 6-7 বছরকি ফোয়া পর্যন্ত 24 ঘন্টার মইধ্যে 10-12 ঘন্টা। বাফে যাইয়েরে আরো আব্দুল মান্নান সাব হুজুরত্তু দোয়া চায় দে। হুজুর, কে দোয়া গরিয়ন, আঁর ফোয়া আল্লাহ দিলে বেশি বেরেনি, কেন দে? মোবাইলর কোড কিয়া খুলি ন ফারে দে, আঁর ফোয়া খুলি দে। দেইখ্যন? পৃথিবীর মইধ্যে সবচেয়ে বেশি মানুষর প্রতি যদি হনো মহাব্বত, আন্তরিকতা, ভালোবাসা, লাভ যত কিছু হয় রে, ইন তাইলে মা বাফত্তুন আছে দে ফোয়ার প্রতি। এতল্লাই মুফাসসিরে ফরমাদ্দে, لأن إنعامهما كانت على سبيل الابتداء। একজন মানুষর পৃথিবীর শুরুর দিকর মইধ্যে সবচেয়ে বেশি এনাম, পুরস্কার, দয়া, আন্তরিকতা আছিল দে মা বাফর। এতল্লাই আল্লায় আল্লার হকর হতা হই সাথে সাথে হদ্দে, وبالوالدين إحسانا, মা বাফর প্রতি এহসান গরো। এহসান মানে কি? এহসানর অনেক অর্থ আছে। এহসানর এক অর্থ অইয়্যে দে আদল মানি বরাবর গরো, এহসান মানি বাড়াই গরো। এহসানর আরেক অর্থ অইয়্যে দে أن تعبد الله كأنك تراه، فإن لم تكن تراه فإنه يراك। এহসানর এক অর্থ অইয়্যে দে এমন ভাবে আল্লার এবাদত গরো যাতে তুঁই নিজে আল্লারে দেহর। এদ্দুর ইমান ন তাইলে কম আজ কম এদ্দুর ধারণা গরো, আঁই আল্লারে ন দেইলে কি অইবো? আল্লায় তো আঁরে, ইবা উগ্গা এহসান। ইয়ত এহসান মানি, মা বাফর প্রতি এহসান গইত্তে, ইয়ত এহসান মানি, অর্থাৎ মা বাফত্তুন যে টাইমত যে জিনিস প্রয়োজন অর, ইন ব্যবস্থা গরিবা। যে টাইমত অর, চাইয়ন আঁরার দেশত তো কুরসম আছে, কুপ্রথা। হনোদিন কাইম্যা ন অয়, বুঝিবাল্লা হইদ্দে ভাই। অনর তো কুটি টিয়ার মালিক, কি লাভ অইবো কুটি টিয়ার মালিক অইলে? অনর বাফ ওষুধ হাইবাল্লা টিয়া ন ফার। অনর মা 1 কেজি আঙ্গুর হাইতে মনে হদ্দে, কিয়ারে হই ন ফারে। মুসাম্বি হাইতে মনে হদ্দে, হাই ন ফারে। তো অনে কেন গরন? ফুরা জিন্দেগি ভর যিন না হায়, ইন ওই এন্তেকালর আগদি গরি মাইনষে যেত্তে হবর দিয়ে, হদ্দে ওরে তোর মা মরি যাইবো, মাল্লা। কাশি না, মাইনষে কি হইবো আর নইলে। ইতে এব্বে নিউ মার্কেটত্তুন 11 কেজি মুসাম্বি লই আইয়েরে, চিবিয়েরে, ইয়ে তো আতে চিবা ন ফারে। মেশিন হুদুন আছে দে, এনগরি দিলে মাত্তর মুসাম্বি অই যারগই, রস বাইর অই যারগই। এনে হাইতে ন চার দে এডে দূরত। একজনর নামে আরেকজন, ইন আঁর ফোয়ার ফক্কত্তু, ইন ভাইয়র ফক্কত্তু, ইন বইনর, এন গরি গরি ইবা মানে আর জিরাইতে এগুলা মুসাম্বি দি গা ধোয়া ফেলে। জিন্দেগি ভর উগ্গা মুসাম্বি হাইতে মনে হইল দে, এত্তে উগ্গা ন হাবো। মওতর বিছানার মইধ্যে আগদি গরি এনে এক কুবার 11 কেজি হাবাইলে, সব ফাই যাইবা গই মনে গরি নাকি, বেহেশতত যাইবা গই, ইন্দি যাইবা, ইন্দি যাইবা। কিরে, তোর তো আকল নাই নে? যে টাইমর মইধ্যে হাইতে মনে হর, তুই খবর তো ন লস, আর যে টাইমর মইধ্যে গালত্তু বাইর গরি দের, এডে গেলে চামিচ দি ঢুকাই দের। ইবা কলমা হত্তু ফরিবো? সুযোগ ইয়ান তো ন দন। এ টাইমর মইধ্যে গলা ফোয়ানা থাইবো, কলমা তো ফইত্তে হষ্ট অইবো। হনো কি আর জমজম আছে? জমজমর ফানি হয় দেরি। মাঝে মাঝে এক কুবারে ন, এক চামিচ, এক চামিচ, 2-4-10 মিনিট বাদে আর 2-3 চামিচ, 5 মিনিট বাদে আর 2-3 চামিচ। এইল্লা না আছে তো। এনে এক কুবারে মুসাম্বির গলা শুদ্ধ। না, টাইম চা ফরিবো নত্তু। হন টাইমত কি প্রয়োজন দে, ইয়ান ব্যবস্থা গরি দেওনর নাম এহসান। আল্লাহ সর্বপ্রথম সন্তান অলরে নির্দেশ দেদ্দে, "ওয়াবিল ওয়ালিদাইনি ইহসানা।" হে পৃথিবীর সন্তানেরা, মা বাফর প্রতি এহসান গরো। এহসান গরন মানে মা বাফরত্তুন যে টাইমত যিয়ান প্রয়োজন অয় ব্যবস্থা গরি দেও। 1 নম্বর হক মা বাফর। 2 নম্বর, إما يبلغن عندك الكبر أحدهما أو كلاهما. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. সুবহানাল্লাহ। আল্লাহ কেন সুন্দর গরি বুঝাইতে চার। হদ্দে এই, তোঁয়ারার ভিতর হনকিয়ে যদি মা বাফ দুনুজনরে অথবা একজনরে বৃদ্ধ অবস্থাত যদি ফাইয়্যো দে, খবরদার, হনো সন্তানর অধিকার নাই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরো। উফ, ইবা আরবি শব্দ, উফ। ফা দিয়েরে আলিফ, ফা। ইবা আঁরার দেশত ব্যবহার অয় উহ, হা দিয়েরে। হঁত্তে ব্যবহার অয় দে, হনো উগ্গা মাইনষে, হনকিয়ের এক্কান নিম্নমানর, খুব সামান্য এক্কান ব্যথা অনুভব গরিয়েরে মাইনষে উহ হয়। ন হয়? হতা বুঝাই যার না, হতা বুঝন না হই ন ফারি আঁরা। ও রাস্তা বাই মানুষ আঁডি যার, আতিক্কে স্যান্ডেল ছাড়া আঁডের দে, নিচুদি ইডর হনা উগ্গা ঠেঙত ফরি গিয়ে। কি হয়? উফ। হ্যাঁ, হই ঠেঙ্গান এনগরি ডলিয়েরে আবার গিয়ে। এই ইডর হনা যে ঠেঙত ফরি গিয়ে, ইয়ানর লাই। ইতি যদি ইয়ত বই বই মাদান ওয়ান হাঁদে। ইন্দি যদি আতিক্কে আব্দুল মান্নান সাব যাইদে অয়, হুজুর, কিরে তুই হাঁদর কা? হদ্দে আঁর ঠেঙর তলে এই ইডর হনা ফরি গিয়ে দে। হঁত্তে তুই হাঁদর দে, হদ্দে বেইন্নে তুই ফঅল অইয়্যে না হনো। ঠেঙর তলে ইডর হনা ফরি গিয়ে, এক্কা গরি দুঃখ অইয়্যে, ইয়ান আল্লাহ তোর তো মাদান হাঁদা ফরিবো নাকি? হষ্ট হয় দে, সামান্য এক্কান হষ্ট অনুভব গরিয়েরে মাইনষে উহ হয় দে, উহ। আল্লাহ নিষেধ গরের দে, বড় হষ্ট দিবা তো দূরর হতা। বড় হষ্ট দিবা তো বউত দূরর হতা, সে জায়গাতে উহ শব্দ ব্যবহার গরিবা। আল্লাহ নিষেধ গরি দিয়ে। 2 নম্বরত, জিন্দেগির মইধ্যে হনোদিন মা বাফে অনেক কিছু হইবো ফোয়ারে। অধিকার আল্লাহ দিয়ে দে, অনেক কি দিবে না রে? অধিকার আল্লাহ দিয়ে দে। এমনকি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তো কিয়ামত ফইয্যন্ত লাই অগ্রিম ঘোষণা গরি দিয়ে দে। এই কোটিপতি, শিল্পপতি, এই এমপি, মন্ত্রী, মনফুর, মনফাইভ, এই পৃথিবীর সমস্ত মুফতি, মুহাদ্দিস, মুফাসসির, যত পৃথিবীর মধ্যে ক্ষমতাবান হ, টিঁয়াওয়ালা হ, যেদুক্কুন আছস, আমি বিশ্বনবী ঘোষণা দিলাম, আনতা ওয়া মালুকা লি আবিকা, কিয়ামত ফইয্যন্ত তুই সহ তোর সমস্ত সম্পদ বাফর ঠেঙর তলে দিয়ে আঁই নবীয়ে গোলাম বানাই দিলাম, যা। না, এনে হইয়ে দে নাকি? পাওয়ার তো আল্লাহ দিয়ে, রসুলে দিয়ে। এতল্লাই মা বাফে অনেক কিছু সন্তান অলরে শাসন গরিবল্লা হইবো, কিন্তু হনোদিন ফোয়ার অধিকার নাই দে মা বাফর সামনে উফ শব্দ ব্যবহার গরন। আল্লাহ নিষেধ গরি দিয়ে দে। ফালা তাকুল লাহুমা উফ। 2। 3 নম্বর, ওয়ালা তানহারহুমা। মা বাফরে ধমক ন দিও। বউত ফোয়া আছে। বাফে টেলিফোন গইজ্জে, "ফুত হডে?" হদ্দে, "আসানাত।" "হডে যাবি দে?" "কামিরাবাদ যাইয়ুম।" "আল্লাহ, ফাতা গ্যাস্ট্রিকর ওষুধ আনিস না?" "ন ফারি গিয়ুম।" ফোয়া শুধু আঁই নে? আর কিয়রে হই ন ফারস? টিঁয়া আঁর গুন দেহস না? এই যেত্তে হতা হই, ধমক দি দিয়েরে, গেটগেড়ে গেটগেড়ে বেড়াইতে যা। বেচারি বুড়া মা, অসুখ, বুড়া দে ন জানে দে, স্যান্ডেল এক্কান জাগাত আরেক্কান ঠেঙত দিবে দে। ঠার ন ফাইবে। ফুয়ায় দেইক্কে। উল্লো কেন হনিক্কে যায়? এই স্যান্ডেল ফিঁদ্দে যাই না। হতা হঅর দইল্লা গরি। আল্লাহ কি হঅর দে? ওয়ালা তানহারহুমা, খবরদার, তোত্তু অধিকার নাই মা বাফরে ধমক দিয়েরে হতা হঅন, ধমক ন দিস। নরম ভাষা হবি। কেনগরি হবি? 4 নম্বর, ওয়াকুল লাহুমা কাওলান কারীমা। মা বাফল্লা হতা হইবা দে নরম ভাষায়, ভদ্র ভাষায়, সহজ ভাষায়, যে হতা মা বাফে সহজে বুঝে। এমনকি তুঁই যদি এডে অফিসত থাহো, অফিসত থাহো দে, সরকারি অফিসত, এডে আমি তুমি এবং সুতরাং হতাইয়ে পুলিশর ভাষা ইন এডে হঅ, অফিসত হওয়া ফরে দেরি, এডে হঅ। কিন্তু এডে যেত্তে বরাইতে ইদ্দে বেড়াইতে আইস্যো, মা বাফে ইন এক্কা হম বুঝে। আমি তুমি এবং সুতরাং হতাইয়ে ইন এক্কা হম বুঝে, এডে মাঝদি যদি ইংরেজি গলাই দিলে, এব্বারও ন বুঝিবো বেচারা। কিয়ল্লাই? ইয়ার গুণ এনে এব্বা হম ফইল্লো, 8, 9, 10, এদ্দুর ফরের। এত্তে যারা আছে ইতারা এদ্দুর ফন্না টন্না ন অইবো। এত্তে যুন ক্লাস 1 অদ্দে 2 ফরিগিয়ে, ইয়ার মেট্রিক ফরের দুন ইতারা ন ফারিবো। চঅন না না। তো মা যিবা আছে, ইবায় ভাষা ইন ন বুঝে। ইয়ান মইধ্যে শরীয়তর নির্দেশ অইয়্যে দে, তুঁই মাল্লা হতা হইবার সমত, বাবাল্লা হতা হইবার সমত, ইবা হইবা দে। ডাইরেক্ট খাঁটি আঞ্চলিক ইবা। ওই অডে যিবা পুলিশর ভাষা মারিবো, ইবা ন মারিবো। এমনকি এক জাগার মইধ্যে ফুয়া বলে সরকারি চুঁর গিয়ে। তাড়াহুড়া গরি আইয়েরে মারে হঅর দে, "অ মা, আঁই ডিনার গরি।" কি অইয়্যে দে? না, breakfast, dinner, lunch. ও মারে, মারে, মারে। দেখন নি? তিন অর্ডার মারি গেছে, তুই আর ঘরত গেলে মারার দে। হ্যাঁ, মা বেচারি কয় তো ডিনার শব্দ ন বুঝে, মনে গরি তো গোসল গরিবো বুলি। বেচারা দুঁরা দুঁরি গরি আইস্যে তো, এনে বালতি উগ্গা লই যাই, কারণ নাই যে মোটরও ছাড়ি ন ফারে, ফেক ফারবো। ইতে যাইয়েরে হঅর দে, "ই কেন গরর দে?" "অ ফুত, গোসল গরিবো হইয়্যে।" বাল না হন। উগ্গা ডিনার শব্দ ন বুঝো, তোঁয়ারা ফন্না টন্না ন ফারো। এইল্লা ফন্না ন ফরিস। যে ফন্না ফরিয়েরে মারে এইল্লা অপমানমূলক শব্দ ব্যবহার গরা ফরে, এইল্লা ফন্না ফরনত্তুন বারা অজ্ঞ মূর্খ কোটি গুণ ভালা। এইল্লা ফন্না ন ফরিস। ইন এডে ন। হার হতার মইধ্যে ঠিক অইলে স্লোগান দিবি, ইয়ান এক্কান মেয়ার দে নি? যাত্রার ওয়াজত যদি ঠিক অই স্লোগান দিলে, স্লোগানর দাম থাইবো না? যাত্রার এক্কান 25-26 নাই নে? ইন আঁর এডে ন। আঁই ইয়ার আগে হইয়্যি দে বেগ্গিন বেঠিক, ফিরিয়ে ঠিক অইয়্যে দে না। আফসোস তো আঁরার ইয়ত। স্লোগান দি উৎসাহ দিয়েরে, বক্তার মুখদি আক্রমণমূলক শব্দ বাইর গরি, এবার এই এডে যুন বাক্স বইয়্যে, ইতারা শুধু ইয়ান হাডি লই, ফারসের মতো বক্তা হই হেডলাইন দি, ভিউয়ার বাড়াইবল্লাই, ইন ছাড়ি দিয়ে তামাম পৃথিবীত। প্রশাসনে লই যাই বক্তা ইবারে লই গিয়ে জিয়েলত। এবার ঠিক হইল দুন উগ্গা টেলিফোন গরি, ইবার ঘরর চুলাত অইন জ্বলের নি ইয়ানর হবর নাই। ই হারাফ লাগিবো আমাত্তুন। বাস্তবত অইয়্যে দে ইয়ান। এতল্লাই ডক্টর ইকবালে হঅদ্দে, حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، حیرت ہے کہ تعلیم و ترقی میں ہے پیچھے، جس قوم کا آغاز ہی اقرا سے ہوا تھا، جس قوم کا آغاز ہی اقرا سے ہوا تھا، اللہ سے کرے دور تو تعلیم بھی فتنہ، اللہ سے کرے دور تو تعلیم بھی فتنہ، املاک بھی اولاد بھی جاگیر بھی فتنہ، ناحق کے لیے اٹھے تو شمشیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ، شمشیر ہی کیا نعرۂ تکبیر بھی فتنہ۔ ফুয়ায় ধমক দের মারে, তুই ন জানো, মা হদ্দে ফুত। কি গরিবি দে আঁরে হঅ না। ভাত হাইয়ুম হইয়্যে দে, ডিনার গরিবি মানি ভাত হাইয়ুম দে। এদ্দুর স্যান্ডেল ছাড়া দুঁরিয়েরে আবার যাইয়েরে ভাত বাড়ে দে। মা হঅ দে ইবারে। মুসলমান ভাই বন্ধু অল, মুরব্বি অল, পৃথিবীর মইধ্যে নিঃস্বার্থভাবে যদি হনো কিয়ায় অনরে মহব্বত গরে, ইবা অইয়্যে দে মার মহব্বত, বাফর মহব্বত। চুলিন এনে সাদা ন অয়, অনর টেনশন, অনর চিন্তায় চুল সাদা গরি ফেলাইয়্যে দে। দাড়িগিন এনে সাদা ন অয়, অনরে মানুষ গরিবল্লাই দাড়ি সাদা গরি ফেলাইয়্যে দে। দীর্ঘ 12 বছর বাদে বিদেশত্তুন আইস্যে দে ফোয়া, বেগ্গুনে আইবার আগদি আরা দেদ্দে ন দেহন নে? মরতফোয়া হদ্দে আঁল্লাই আইফোন আনা ফরিবো, মাইয়াফোয়া হদ্দে আঁল্লাই হামফুল আনা ফরিবো, অউরে হদ্দে আঁল্লাই হালা বাত্তি আনা ফরিবো, অউরিয়ে হদ্দে আঁল্লাই বিশর কুট্টা আনা ফরিবো। নিজর বাফে হদ্দে, ফুত, আঁত্তু কিছু ন লাইবো। তারফরও তুই যেঁত্তে হঅর, আঁল্লাই আইবার সতি উগ্গুয়া বামর কুট্টা আনিস। মার হাছে যেঁত্তে দিয়ে টেলিফোন, মায়ে হদ্দে, ফুত, কিচ্ছু ন লাইবো। এক যুগ অই যার গই, 12 বছর ফইয্যন্ত আঁই চাই চাই তাহি দে, এক্কান গাড়ি মাতিলে আঁত্তুন এগোজা তোর হতা মনত ফরে। কিছু ন লাইবো, কিছু ন লাইবো, তুই সহি সালামতে আঁর হাছে আই যা গই, আঁল্লাই কিছু ন আনিস। যেঁত্তে বিমান বন্দরর মইধ্যে ফোয়া লাইম্যে, এয়ারপোর্টর মইধ্যে বারাই লইতে গেইয়্যে, বেগ্গুনে চাই চাই তাইক্কে আজিয়া আঁর আব্বু আইবো, আঁল্লাই আইফোন আনিবো, আঁর আব্বু আইবো, আঁল্লাই হামফুল আনিবো, আঁর দুলাভাই আইবো, আঁল্লাই ঘড়ি আনিবো। প্রত্যেক জনে এক্কান এক্কান মকসদ এবং উদ্দেশ্য লইয়েরে অপেক্ষা গরের। আইয়নর সাথে সাথে ব্রিফকেস, এটাচি যেঁত্তে নাকি রাইক্যে, বউয়ে হদ্দে আঁল্লাই গলার চেইন লইয়েনে হনে হইবো, ফোয়ায় হদ্দে আইফোন লইয়েনে হনে হইবো, মাইয়াফোয়ায় হদ্দে হামফুল লইয়েনে হনে হইবো। বেগ্গুনর নজর তাহে দে এটাচি উজু। ওই বুড়ি মা অশিক্ষিত, ইবার চোখ গেইয়্যে দে ফোয়ার ফেট উজু। ডাক মারিয়েরে হদ্দে, ফুত, অইত ফারে তুই এয়ারপোর্টত্তুন লামনত্তে এই ফইয্যন্ত হনো কিছু ন হস ফাআল্লার। তোর ফেডল্লাই তো ফিডল্লাই বাজি গেইয়্যে, ইন বেগ্গিন ইত্তে রাখ। এক্কা গরি মুখ হাত ধুইয়েরে আয়, আঁই এক্কা গরি আজিয়া 12 বছর বাদে আঁর ফোয়ারে ভাত বাড়ি দিয়েরে দুয়া ভাত হাবাই দি। বেগ্গুনর নজর অইয়্যে দে এটাচি উজু, মার নজর অইয়্যে দে সন্তানর ফেট উজু। ইবারে হয় দে রে মা, সুবহানাল্লাহ। خدمت مادر پدر کن صبح و شام، خدمت مادر پدر کن صبح و شام، تا که باشی در دو عالم نیک نام. خدمت مادر پدر کن اختیار، تا که باشی در دو عالم بختیار. মারে কেনে ধমক দিবে? বাফরে কেনে ধমক দিবে? তুই ধুঁয়া বিছিয়েরে আজি আঁডদ্দে, তোঁয়ার আঁডানি ইয়ান শিখাইয়্যে দে হনে? আঁডিবার শক্তি দিয়ে দে আল্লায়, কিন্তু অঁল ধরি ধরি, "আব্বু আসো, বাবা আসো", হ্যাঁ, হো, তোঁয়ার আঁডানি শিখাইয়্যে দে বাফে নঅ নে, মায়ে নঅ নে? তুঁই আছাড় হাইলে মত্তর, তুঁই হাঁদিবার আগে দুঁরি বাফে ঝাপ মারি লইবি নে। তুই এই বাফর লাই বৃদ্ধ অবস্থার মইধ্যে বেয়াদবি কেনে গরর? নরম ভাষায়, সহজ ভাষায়, বুঝে দে ভাষায় হতা হইবো। 4 নম্বর, মা বাফর হক। 5 নম্বর, واخفض لهما جناح الذل من الرحمة. মা বাফর সামনে দণ্ডায়মান অইলে, দাঁড়াইলে, অবস্থান গইল্লে কেনগরি গরিবে? হদ্দে উড়ন্ত পাখি উড়ে দে, উড়ে দে তে পাখি মেলা তাহে ন? জানাহুন হদ্দে আরবির মইধ্যে ডানারে, ফাকরে। ফাইক যেঁত্তে উড়ে, এনগরি খোলা। কিন্তু মেডিত যেঁত্তে বইয়্যে সাথে সাথে ডানাইন কি অই যাগই? বাঁধি যাগই। সুইচ চিবা ফরে না? না, না, এডে সুইচ ছাড়া অটোমেটিক সিস্টেম এইল্লা গরি বানাইয়্যে দে আল্লাহ। আল্লাহ হদ্দে, বন্দা, তুই তামাম পৃথিবীর মইধ্যে বিভিন্ন অফিসর মইধ্যে হেড অইবে, প্রধান অইবে, তারফরে বিভিন্ন স্কুলর মইধ্যে প্রধান শিক্ষক অইবে, মাদ্রাসার মুহাদ্দেস অইবে, মুফতি সাহেব অইবে, মুহাদ্দেস সাহেব অইবে, তামাম পৃথিবীর মইধ্যে তুই উড়র, ফাইক উড়ের। মা বাফর সামনে আইস্যো মানি উড়ন্ত ফাইক মেডিত বইস্যে দে। তো মেডিত বইলে ডানা কেন গরা ফরে? বাঁধিবে। তো এন ভাবে, নরম ভাবে, ভদ্র ভাবে থিয়াইবে দে, দুনিয়ার মাইনষে জগতে দেইলে এন মনে গরে ফান, একজন গোলাম মালিকর সামনে থিয়াইয়্যে দে। বাফ অইয়্যে দে মালিক, ফুয়া অইয়্যে দে গোলাম। মা অইয়্যে দে মালিক, ফুয়া অইয়্যে দে গোলাম। একজন গোলাম মালিকর সামনে যেভাবে থিয়ায়, এভাবে গরি বুঝা যায় ফান, এভাবে গরি থিয়াইবো। উগ্গুয়া হাদিস আছে দে, হাদিসে জিবরাইল। অনেক লম্বা হাদিস, উমর ইবনুল খাত্তাব রাদিয়াল্লাহু আনহুর বর্ণনা। এই হাদিস ইবার মইধ্যে জিবরাইলে সাইয়্যিদুল মালাইকা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন সাইয়্যিদুন নাস, কিছু বিষয়ে প্রশ্ন গরি, এডে শেষ অইতে উগ্গুয়া প্রশ্ন গরি দে কিয়ামত হঁত্তে অইবো। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দিয়ে দে, "ما المسؤول عنها بأعلم من السائل"। যাত্তুন প্রশ্ন গরা গেইয়্যে ইবা প্রশ্নকারীত্তুন বেশ ন জানে। তহন জিবরাইলে আবার প্রশ্ন গরেদ্দে, "فأخبرني عن أماراتها"। হুজুর, কিয়ামত হঁত্তে অইবো, হন তারিখ নির্দিষ্ট দিন ইবা যদি অনে ন জানিলে, কিয়াই ন জানিলে, হম আজ হম আঁরারে এদ্দুর অইলেও হন, কিয়ামতর কিছু আলামত হন। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কিয়ামতর আলামত হর দে, "أن تلد الأمة ربتها وأن ترى الحفاة العراة العالة رعاء الشاء يتطاولون في البنيان"। হয়তো কিয়ামতর প্রথম আলামত অইয়্যে দে, বাঁদিয়ে নিজর মালিকরে জন্ম দিবো, নিজর মালকিনরে জন্ম দিবো। ইয়ান এভাবে বুঝো, ফুয়ায় মারে জন্ম দিবো, বাফরে জন্ম দিবো। ফুয়া কেনে মা বাফ জন্ম দিবো? মা বাফ কেনে ফুয়ারে জন্ম দে? রসুলে এনকা হইলে হদে ইয়ান হইয়্যে দে, অর্থাৎ মা বাফর নাফরমানি এন ভাবে বাড়ি যাইবো দে, সমাজর মইধ্যে সন্তান অলে মা বাফরে এন ব্যবহার গরিবো দে, যেইল্লা মালিকে গোলামরে গরে, এইল্লা ব্যবহার সন্তানে বাফরে তো মারে গরিবো। এইল্লা গরে নে ন গরে? বউত জাগাত তো ফুয়া বেশি উচ্চশিক্ষিত, ফুয়ার পার্টনার, মানে ব্যবসায়িক সঙ্গী, বড় বড় মানুষ বেগ্গুন আইস্যে, বাফ অইয়্যে দে এডে আল গরে দে, ফসিও বিলত। কিন্তু বিল আছে না আছে? এডে আলু খেতি টালু খেতি গরে। মাথার মইধ্যে তেমন চুল ন আঁচুরদ্দে, হনো হিসাব নাই, বাফ ইবা। চোগর মইধ্যে কেতুরও এক্কা গরি আছে, নাকর মইধ্যে এক্কা এক্কা শিইনও। গালর মইধ্যে হাঁসে দে এক জাগা একটু বাইরে। লুঙ্গি এক্কান ফিন্দে দে আঁডুর নিচে, আর শার্ট অইয়্যে দে একবারে চুলি গিরার এদ্দুর বাজের গই। ওলে ওলে কিছু ন জানে, কিন্তু বাফ ইবা বাফ। তো ফুয়া তো বড় শিক্ষিত অওয়া। এই গিয়াই ফুছার লদ্দে পার্টনার অলে, "আপনার ফাদার কোথায়, কোনটা, এটা কে?" এহন ইতাত্তুন শরম লাগদে, ইবারে আঁর বাফ হই দে। ইতে হদ্দে, ইবা কি ফুছার লইয়ার, এহন ইতে হদ্দে, "This is my servant." ইবা শিক্ষিত আর জনত্তু, আঁই ন জানি। সার্ভেন্ট মানে? তোঁয়ারাও ন জানো? অনরাও ন জানো? এই, ইয়া হই। আঁই ন জানি, অনরা তো জানো। চাকর, গোলাম, ইংরেজিত হইয়্যে দে কিয়ল্লাই? বাফে ন বুঝিবল্লাই। "This is my servant," হই গেইয়্যে। বাফে সার্ভেন্ট শব্দ যিবা আছে, খিয়াল গরি। Servant, servant, servant. খিয়াল গরি ইস্কুলর মাস্টরর এডে গেইয়্যে। "আচ্ছা, কিরে গো, বুড়া হালা এডে কি? আবার ফড়িবা নাকি?" হদ্দে, "না, ফড়ি লাভ নাই আর।" "ও, কি অইয়্যে?" "ইন তোঁয়ারা এডে ফড়ো এক ডইল্লা, ফড়িয়েরে গরো আর এক ডইল্লা।" "ও, কেন গরি?" "তুই ফড়িয়ো দে কি? নিজের খাবার বিলিয়ে দেব অনাহারীর মুখে, আমি হব সকাল বেলার পাখি।" ন ফারো? ইন ন ফারো? আরে কি লেইক্কে দে? নিজর গিনত্তু হাই ন ফারেদ্দে ইবারে দিয়ে। ইন ফড়ি যাই, অডে অফিসত বইয়েরে কলম দি গুতাই গুতাই, আরেকজনল্লাই দিয়ে দি, ইনত্তু হাডি হাডিয়েরে দুর্নীতি গরি হাবি লাগবে। আর আঁরার দেশর মানুষ উগ্গুয়া ঘড়ি চুররে যেদ্দুর অফরাধী মনে গরে, কুটি কুটি টিঁয়া চুরি গরে দে উনরে দেইলে সালাম গরে। ইন হতা এক্কানও ন বুঝে। বাজারত উগ্গুয়া ঘড়ি চুর ধরা হাইয়ে, তে কি চুরি গরি দে, 250 টিঁয়ার উগ্গুয়া ঘড়ি। এই ফিছদি আত বান। থমল্লা বান। আত বাঁধিয়েরে মার এবার, চুর চুর হই, মাথার চুলর দক আঁচি দি, মোবাইল গরি ভিডিও ছাড়ে। আর যেত্তে বড় ম্যানেজার আইস্যে, অফিসার আইস্যে, স্যার, স্যার। অথচ ইতে 250 টিঁয়া চুরি গরি দে। আর ইতে এক কলমর গুতায় কুটি কুটি টিঁয়া জনগণর হক চুরি গরি দে। ইতারে সালাম দে নি, 250 টিঁয়া চুর ইতারে মারিয়েরে চাইট্টা গরি দিছে। তে এডে হত শান্তি। হদ্দে এডে ফড়ো দে এক ডইল্লা। নেইলিয়েরে ঘরে দাঁড়াই রইল। এডে কি ফরিগি? আমার সোনার বাংলা, না, আমি তোমায় ভালোবাসি, চিরদিন তোমার আকাশ, তোমার বাতাস, মনে প্রাণে বাজাই বাঁশি, সোনার বাংলা, আমি তোমায়। না দে। তুঁই ফরিগিয়ো দে কি? সোনার বাংলার বাতাসরে তুঁই ভালোবাসো। প্রত্যেকটা ইঞ্চি মাটির ভালোবাসা প্রত্যেক বাঙালি মানুষর অন্তরত আছে না নাই? হুব্বুল ওয়াতান মিনাল ঈমান। মান লাইসা ফি কলবিহি হুব্বুল ওয়াতান লাইসা বি ইনসান। যার দিলর মইধ্যে দেশপ্রেম নাই, ইতে মানুষত্ব ন। তবে তুঁই যে বাতাসরে ভালোবাসো হইয়ো, তো বাংলাদেশর বাতাসর লই তোঁয়ার শত্রুতামি আছে, ফাঁকা আচরণ গরো। হদ্দে কেন গরিবি? ফ্যান উগ্গা ফিন্দে দিবে, ঠেঙর তলদি লই যাইয়েরে একটু আনি জুতা ভিতর। বাতাস যেন ঢুকি ন ফারে। আবার ইন্দি কেইলে, আতি কিন্দি এক্কা গরি ফেট টেট হালি অইলে বাতাস ঢুকে বুলি বেল এক্কান দি বানি দিছে। আতর মইধ্যে কফ দিয়ে দে ইন্দি আবার বুতাম মারি দিয়ে। আবার ইন্দি এক্কা এক্কা বাতাস ঢুকে বুলিয়ে, ফুল ফুলতি, ইয়র মইধ্যে গলার মইধ্যে বেড়াইয়েরে আবার ট্রাই নে টাই। যিয়ান অইবো ইয়ান এক্কান আনি দিয়ে। তা ন। আবার মাথাত এক্কা বাতাস বাজে বুলি, এডে দিয়ে দে হ্যাট উগ্গা। চকুত এক্কা বাতাস বাজে বুলি, এডে দিয়ে দে চশমা। কিরে, তোল্লা বাংলাদেশর বাতাসর লই তোল্লা শত্রুতা অইছে। বাতাস তো বাআত্তু ঢুকি ন ফারের দে ন ফারের। এডে ভিতরে যদি আতিক্কে বাইরে হন অবস্থা অইবো? ইতে এন গরি যায়। কিন্তু আল্লাহ যিবারে এন গরি ঢাফি রাইতো হইয়ে ইতার বউ মইধ্যে উল্টো। তার গেলা চলো গান। सबक पर पढ़ सदाकत का, अदालत का, अमानत का। सबक पर पढ़ सदाकत का, अदालत का, अमानत का। लिया जाएगा तुझसे काम दुनिया की इमामत का। ও প্রধান মুফাসসির সাহেবরে লই গিয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, উম্মত, খবরদার, আল্লাহর পক্ষত্তুন, আমি নবীর পক্ষত্তুন, আঁই অগ্রিম তোঁয়ার মা বাফরে এমন ক্ষমতা দি রাইক্কি দে, তুঁই তোঁয়ার মা বাফর সামনে গেলে এন ভাবে থিয়াইবা দে, যাতে গরি লাগে দে, একজন ফাঁসির আসামি জজ সাহেবর সামনে কাঠগড়াত যেভাবে থিয়ায়, এভাবে থিয়াইবা দে। মুফাসসিরিনে কেরাম, ওয়াখফিদ লাহুমা জানাহায যুল্লি মিনার রাহমার মাতাহাত, ইবার পরিপ্রেক্ষিতে লেহেদ্দে, হদ্দে কেনগরি থিয়াইবো দে, হদ্দে উগ্গা ফাঁসির আসামি এহন রায় দিবো ইয়া। কি রায় দিবো দে? এক্কান রায় দিবো। কাঠগড়াত থিয়াইয়ে দে আসামি ইবা কেনগরি থিয়াইবো? এনগরি থিয়াইবো না? এই এইল্লা থিয়াই দে হদুন আছে, ফদিপ বেতারাও। হত হান্ড আছে জানো না? হদুন এডে যে ভিতরে মরি দিয়ে। হদ্দে একজন ফাঁসির আসামি বিচারকর সামনে থিয়াইলে কেনগরি থিয়াইবো? ইতে এব্বে থিয়াইবো দেইক্কা। যাতে গরি জজ সাবে দেইয়েরে এন হয়। ও, ইতে তো এব্বে সিধা। এব্বে কিছু ন জানে, সিধা। থক গই, ফাঁসি ন দি। এই যাবজ্জীবন, এডে ফুল গাছত ফানি টানি দিয়ে রাহা গই। হদ্দে উগ্গা ফাঁসির আসামি বিচারকর সামনে কাঠগড়াত যেভাবে থিয়ায়, হে পৃথিবীর সন্তান, তুঁই বিভাগর মন্ত্রী অ, থানার এমপি অ, ইউনিয়নর চেয়ারম্যান অ, পৌরসভার মেয়র অ, ওয়ার্ডর মেম্বার অ, সমস্ত আপনা আপনা পজিশনর মধ্যে বড় ক্ষমতাবান অ, কিন্তু মার সামনে, বাফর সামনে আইলে থিয়াইবা দে হইল্লা, যেইল্লা ফাঁসির আসামি কাঠগড়ার মধ্যে নম্র অইয়েরে ভদ্রভাবে মাথা নিচু গরি থিয়ায়, এভাবে গরি থিয়াইবা, ইয়ান আমি আল্লাহর 5 নম্বরর নির্দেশ। হবান নেই? পাঁচখান। আরেক্কান হই দিয়ে না কেন? 6 নম্বরত আল্লাহ কি হঅর? وقل رب ارحمهما كما ربياني صغيرا। আল্লাহ পাক পরওয়ারদিগারে আলম 6 নম্বরর মধ্যে নির্দেশ দেদ্দে, হে দুনিয়ার সন্তান সন্ততিরা, ও দুনিয়ার ফোয়াছা, তোঁয়ারা এই পাঁচ প্রকারর হক ইন আদায় গরি মা-বাফর হক আদায় গরি ফেলাইয়্যো মনে ন গরিয়ো। মা-বাফর হক হনদিন সন্তানে আদায় গরিত ন ফারে। শুধু ইন গরন মানে এক্কা গরি চেষ্টা গরন। 6 নম্বরর মইধ্যে আল্লাহ পাকর নির্দেশ অইয়্যে দে, ও বান্দা, যেত্তে তুঁই দোয়া গরিবা, তহন দোয়ার মইধ্যে কি হইবা? رب ارحمهما كما ربياني صغيرا। পরওয়ারদিগারে আলম, আঁর পিতা-মাতা, আঁর মা-বাফ আঁরে যেভাবে লালন-ফালন গরিগিয়ে, ছোডবেলার মইধ্যে আঁরে যেভাবে অনুগ্রহ গরিগিয়ে, স্নেহ গরিগিয়ে, মায়া মমতা, আন্তরিকতা, ভালোবাসা দেহাইয়্যে, আজিয়া আঁর মা-বাফ দুনিয়ার মইধ্যে নাই। আঁত্তু যেত্তে দুনিয়ার মইধ্যে ফুইসা হরি ন আছিল, আঁর মা-বাফ আছিল। আজিয়া আঁই কুটি কুটি টিঁয়ার মালিক অইলাম, কিন্তু যেই মা-বাফর দোয়ায় কুটি টিঁয়া ফাইলাম, সেই মা-বাফ তো কবরর বাসিন্দা অই গিয়ে দে। আজিয়া আঁর টিঁয়া দিয়েরে মা-বাফর হনো খেদমত গরিত ন ফাইল্লাম। عمر بھر تو میری خدمت کر چکی، عمر بھر تو میری خدمت کر چکی، جب ہوا میں خدمت کے قابل اب ہوا تو چل بسے۔ ও মা, ও বাফ, ফুরা জিন্দেগি ভর নিজর হালা চুলরে সাদা বানাই ফেলাইলান, নিজর হালা দাড়িরে সাদা বানাই ফেলাইলান, নিজর জওয়ানিরে বুড়া বানাই ফেলাইলান। আমি সন্তানরে মানুষ গরিবল্লাই, আঁই ফোয়ারে মানুষ গরিবল্লাই, আঁত্তুন তহন অফারগ আছিলাম, ফুইসা হরি ন আছিল, আর্থিকভাবে দুর্বল আছিলাম, অনরার যথাযথ খেদমত গরিত ন ফারি। আজি আঁত্তু কুটি কুটি টিঁয়া অইয়্যে, অনরা মা-বাফ তো কবরত গেলান গই দে, আঁই আঁর টিঁয়া দিয়েরে অনরার হনো খেদমত গরিত ন ফাইল্লাম। এন হই হইয়েরে আফসোস গরি হাঁদিবার আগে আগে আল্লাহ পাকে ফরমাদ্দে, মা-বাফ তাহিতে মা-বাফল্লাই দোয়া গরো, رب ارحمهما كما ربياني صغيرا। এই ছওয়ান হক যারা আদায় গরিবো, মোটামুটি মা-বাফর হক আদায় গরিবো বুলি হোয়া যাইবো। আল্লায় আঁরা বেগ্গুনরে এই ছয় হক আদায় গরিবার তৌফিক দান গরুক, বেগ্গুনে হন আমিন। সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين। নারায়ে তাকবীর। প্রধান মুফাসসিরের আগমন। আজিয়ার প্রধান মেহমান আইস্যে, অনরা বেগ্গুন বইয়ন, হযরত ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান গরিবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।